바닷속에도 길이 있습니다. 길을 따라 펼쳐진 풍경들은 상상 이상의 아름다움으로 다가옵니다. 물의 움직임에 몸을 맡기고 풍경을 따라가다 보면 야생의 치열한 생존 경쟁 현장도 만날 수 있고 잠과 죽음의 모습도 마주하게 됩니다. 때론 다양한 동물이 가득한 보금자리에서 삶을 헤쳐나가는 법을 배우기도 합니다. 사랑꾼과 싸움꾼, 사냥꾼과 먹잇감으로 가득한 생명 넘치는 길. 우리는 이 길을 수중올레라 부릅니다. 지금부터 제주바다 수중올레 여행을 떠나봅니다. 제주시 사수항은 접근성이 좋고 수심도 낮아 야간 생태를 관찰하기에 안성맞춤으로 다이버들이 많이 찾는 곳입니다. 수중올레의 밤 풍경은 어떤 모습일까? 해초 옆에 자리를 잡고 앉아있는 여성. 미역치가 잠자리에 들 준비를 하고 있습니다. 수중올레의 밤이 찾아오면 대부분의 물고기들은 쉴 자리를 찾아 숨어듭니다. 주황색의 수기미는 모래로 자기 몸을 반쯤 가린 채 잠에 들었습니다. 볼락과의 물고기로 지느러미에 강한 독을 가지고 있습니다. 엄지손가락 크기의 어린 쥐치는 입으로 해초를 물고 잠자리에 들었습니다. 어미 쥐치도 돌과 돌 사이에 자리를 잡고 휴식의 시간을 갖습니다. 물고기들에게는 해초 입도 안락한 잠자리가 됩니다. 촬영팀의 불빛이 귀찮은 듯 자세를 뒤집고 숨어버립니다. 감태 속 감태잎 할 것 없이 안전이 확보된 공간은 물고기들의 좋은 은신처가 됩니다. 배도라치는 빈 소라 껍질을 좋아합니다. 촬영팀을 잔뜩 경계하면서도 바쁘게 날개짓을 하는 배도라치. 소라 안쪽에 노란색 알들이 잔뜩 붙어 있습니다. 산란한 알에 충분한 산소를 공급하기 위해 지느러미를 쉬지 않고 움직입니다. 또 다른 배도라치 집의 알들은 부화가 얼마 남지 않아 보입니다. 먹이 사냥을 위해 밤을 기다린 녀석도 있습니다. 소라는 뛰어난 흡착력을 보이며 감태부터 잎을 갉아먹고 있습니다. 빠르게 움직이는 다리와 좌우로 움직이는 더듬이.
고둥의 폐각을 집으로 삼고 살아가는 집게입니다. 물고기들을 피해 낮에는 고둥 속에 숨어 있다가 밤이 되면 본격적인 먹이 사냥에 나섭니다. 대부분의 폐각류가 그렇듯 소라의 사촌격인 고둥류들도 밤이 되면 바빠집니다. 머리 일부와 눈만 밖으로 내민 채 모래 속에 숨어있는 녀석이 있습니다. 모래를 좋아해 몸 색깔마저 모래색으로 만들어 살아가는 이 녀석의 이름은 양태입니다. 숨어있는 양태 옆으로 또 다른 녀석이 조심스럽게 움직입니다. 낯선 인기척을 느꼈는지 재빠르게 모래 속으로 숨어버립니다. 양태는 위협을 느끼면 언제든지 숨을 수 있도록 자세를 낮춰서 이동합니다. 모래벌에서 살아가는 대부분의 물고기들이 이처럼 모래에서 먹이를 구하고 집을 얻습니다. 밤이 되면 바다의 주인은 바뀝니다. 한낮의 풍성함을 누렸던 생물들은 저마다 둥지를 찾아 내일을 위한 휴식에 들어가고 어둠을 기다린 생물들은 본격적인 먹이 사냥에 나섭니다. 생명의 공간 중심에서 자기만의 방식대로 생존 본능을 갖고 살아가는 바다 생물들. 수중올레의 밤은 바다 생물들의 휴식의 시간인 동시에 멈추지 않는 생명의 연속 공간입니다.